দুধ নি? গুড় দে। গুড় দে, আর দুধ দে, আর চিনি দে, আর হালকা কফি দে। আর কিতা দে? আর হরলিক্স দে। হরলিক্স দে। দে। কইলাম না লাইভ, আর না কিচ্ছু কইলাম না। কোন জাগাত বাসা তোর? বাসা কোন জাগাত? এই যে পুলের পার। তোর আম্মা আছে অসুস্থ? কিতা অইছে তোর আম্মা? হ্যালো গাইজ, আসসালামু আলাইকুম। Welcome back to my channel Mister Russell's Vlog। আশা করি আপনারা যে যাত বালা আছইন, আমিও যে যাত বালা আছি। আর আজকে আমরা যাইরাম চা খাওয়াত। তো এখন আমরা চা খাওয়াত যাইমু আমি আর হাসান চাচা। তো এখন আমরা আছি আম্বরখানা। তো আম্বরখানা পয়েন্টো আমরা এখন যাইমু। আর খুবই সুন্দর, চারিদিকে শুধু সিএনজি আর সিএনজি। এত বড় রাস্তা, কিন্তু গাড়ি যাওয়ার কোনো রাস্তা নেই। সিএনজি দেখেই আপনারা মুগ্ধ হয়ে যাবেন, কারণ হলো সিলেটে এমন অবস্থা, সিএনজির জন্য রাস্তাঘাটে হাঁটা যায় না। ও, আমি আবার শুদ্ধ ভাষায় কথা বলছি কেন? আমি তো সিলেটি মাত মাতি বেশিরভাগ, তো আমি সিলেটি মাতরাম। তো এখন আমি আম্বরখানা মসজিদর সামনে আইছি। তো ইনো যত মানুষ ওই ধরানি যাইরা, উল্টা পাল্টা আটিরা, এইন বায় আইরা, এইন বায় যাইরা। তো আমরা এখন পয়েন্টো আইছি, পয়েন্টো মামা অকল নাই দেখিয়া তাইন তাইন খুবই রেস্টো আছইন। আম্বরখানা ওই ধরানি মার্কেট ওটা সাজাইছে, বাক্কা সুন্দর লাগে, শামস সুপার মার্কেট। তো ইনো কেউ বাসা তাহলে কইবা, কমেন্ট করে জানাইয়া দিবা। তো সিএনজি ফাতাই না, রিক্সা ফাতাই রই যায়। তো আমরা সামনে দিয়ে খালি ফাতাই রই যায়, এর সাইড দিয়েও একটু আছে, ওরিয়া গেছইন। তো ওখন আমরা দেখাইরাম আশেপাশে যে সুন্দর জাগা করছইন মেয়র আরিফুল হকে, আর রাস্তাগুলা খুবই সুন্দর করছইন, খুব ভালা লাগে। বাট ভালা লাগার কিছু কষ্টও লাগে যে মানুষ অকল যে রাস্তাঘাটে পার্কিং করিয়া ব্লক করিয়া ফালাই দিন, তো ওটা ভালা লাগে না। তো আমরা এখন যাইরাম দরগা গেইটর সামনেও যাইমু গিয়া। তো অনো আমরা মাতিরাম যে আমরার পরিচিত একজনর অনো থাকইন, ওখানোর সাইডে একজনর বাসা। তো আমরার ভালা লাগে, তাইন অনো থাকইন, অনো জব করইন। তো ওখান হুনরা হাসান চাচা মাতিরা ওখান লইয়া। তো আমরা যাইরাম, তো যাইরাম, আস্তে আস্তে যাইরাম। আমরা আবার সুন্দর করি বাইক রাইড করি আর কি, বেশি একটা জাকজমক চালাই না, ইতা লুকাইয়া চালাই আর কি, তো হকলে জানে না। তো আমরা জিন্দাবাজার হইয়ার, ও আইছি দরগা গেইটর সামনে, অইলো দরগা গেইট, আর অনো বেবি শপ আছে, আর সাইডে আছে নূরজাহান আছে, নূরজাহান হোটেলও আছে, লট্টো আছে, বাটা আছে, আপনারা শপিং করতা পারবা। তো শপিংর ভিডিও দিমু। এখন আমরা চুয়াট্টা পয়েন্টো আইছি, বেশি না, চুয়াট্টা পয়েন্টো ও যাইমু গিয়া, চুয়াট্টা পয়েন্টো যাইমুগি, যাইমুগি, যাইমুগি। ও ইয়া ব্লক অই গেছি মনে হয়, ও জাম লাগি গেছে, জাম লাগি গেছে না নি? ওই, ওই, জাম লাগি গেছে। আচ্ছা, দেখরাম না কিচ্ছু। তো আমরা চুয়াট্টা সেন্ট্রাল ফার্মেসির সামনে গিয়া আমরা যাইমু গিয়া ডাইনে দি যাইমু গিয়া আলিয়া মাদ্রাসা অইয়া আমরা যাইমু কুম্বা জল্লারপার অইয়া যাইমু আমরা, যাইমু তালতলা অইয়া আমরা যাইমু, ও আইছি আমরা জল্লারপার পয়েন্টো আইছি। তো ইনো খুবই শান্ত শিষ্ট মানুষ অকল, খুবই সুন্দর যাইরাম, যাইরাম, যাইরাম। তো আর বেশি সময় না, আমরা আইমু এখন, কোন জাগাত আইমু? আমরা এখন যাইমু গি জল্লারপাড়া তনে, এখন আমরা যাইমু গিয়া কদমতলি, সরি, কদমতলি নয়, তালতলাত যাইমু। আর আমরা মূলত টার্গেট অইলো আমরা চা খাইতাম। এত মজার চা অয় আর কি, এত মজার চা বলতে একটা ফিলিংস অয় আর কি। শুধু ফিলিংসের জন্য আমরা যাইবো এখন কিং ব্রিজর নিচে। তো আমরা আইছি তালতলা পয়েন্টো। তো আমরা যাওয়ার পরে এই খেবা হাসান চাচার মুখ দেখা যার বাচ্চা। তো আমরা যাইরাম, চাচা অকলে খালি চাইরা মুখে দি, শরম করে, ক্যামেরা লইয়া বারইলেও শরম করে, সবে আ করি মুখো থাকে, মাস্ক লাগাই, তারপরে কন্ট্রোল করা যায় না কি। তো কিং ব্রিজর সামনে আমরা চলে এসেছি, এসে গেছি যখন, ইনো কিচ্ছু নাই, বুঝছইন নি? আপনারা কিচ্ছু দেখলে উখলে মনো করবা না কিচ্ছু, ইনো ফ্রেশ জাগা। তো বামেদি আছে সার্কিট হাউস, ওটা অইলো বাংলাদেশের একমাত্র সার্কিট হাউস। মানে বিভিন্ন দেশর হাই কমিশনার আইলে বাংলাদেশর মাঝে ও বামে যে সার্কিট হাউস আছে, অনউ থাকইন নাকি, অনউ রাখা অয় তান তানরে, বন্দি করিয়া কি, অনউ আরামে থাকইন নাকি। খুবই সুন্দর, খুবই বিউটিফুল একটা জাগা, প্যালেস। দিনও আরও সুন্দর লাগে, রাইতকে বেশি লাইটের দ্বারা সুন্দর অয় না। তো আমরা গন্তব্য আইছি কিং ব্রিজের নিচে, এখানে আবার খুবই সুন্দর চমৎকার মশার কামড় উপভোগ করা যায়। বাট ও ওটা দেখাইরাম আর কি, আমরা এরকম সুন্দর করি সিনারিটা নিতাম, হাসান চাচা কইরা ওলা নিতাম, তে ওলা নিতাম, আমি কইলাম, "আচ্ছা, ওলাও নৌকি সুন্দর অইবো।" তো আর কিছু না কি, ও বই গেলাম আর কি। তো বইয়া বইয়া ভিডিও কররাম, ভিডিও কররাম। তো অর্ডার দিছি আমরা চা খাইমু, একটু পরে চাও খাইলাইমু। চা খাইলে ওখানও ভালা লাগে আর কি, মাথার ব্যথা উতা কমে আর ভালা লাগে। প্রাকৃতিক একটা বাতাস, সুরমা নদীর পাশে উপরে কিং ব্রিজ, একটা হইচই শব্দ। তো তো আপনারা ভিডিওটা দেখতে থাকউক্কা, আমি খুব একটা বেশি মাততাম পাররাম না, রমজান মাস, এর লাগি আপনারা আবার কিচ্ছু মনো করবা না। তো আপনারা ভিডিওটা কন্টিনিউ করতে থাকউক্কা, আর যদি কিচ্ছু মাতা লাগে আমি মাতমু, সমস্যা না, মাততে টেকা লাগে নি, যত মাতবা তত বালা, মাতবায় তো বড় অইবা, তো আমিও মাতমু, বড় অইমু। তো ভিডিওটা দেখতে থাকউক্কা। ইগু কিতা? ইটা কিতা? কিতা বাক্স? ঘরর বাক্স। হ্যাঁ? ঘরর বাক্স। কোনো সংগঠনর নি, না নিজে নিজে তুলরে? কার লাগি তুলরে ইটা? হ্যাঁ? আম্মুর জন্য তুলতেছি। তা আম্মুর কিতা অইছে? আম্মু অসুস্থ। কোন জাগাত বাসা তোর? বাসা কোন জাগাত? এই যে পুলের পার। তোর আম্মু আছে অসুস্থ? কিতা অইছে তোর আম্মু? কয়েকদিন ধরে জ্বর। জ্বরর লাগি ওলা বাস্ক বানাই আটিরে নি? কালকে থেকে জ্বর হইছে, সেজন্য। এখন তো বাপ নাই, আমি একলাই। মা তো বাইরে নেই। কিতা কিতা দে? মধু নি? গুড় দে। গুড় দে, আর দুধ দে, আর চিনি দে, আর হালকা কফি দে। আর কিতা দে? আর হরলিক্স দে। হরলিক্স দে। তে। কইলাম না লাইভ, আর না কিচ্ছু কইলাম না। কইলা, ও, তারা হুনতা চাইরা। কইলাম কিতা? বুঝান, মাত বুঝান। বুঝা যাইব। বুঝা গেলে কই। ওই যে ফুলের উপরে দিনা ফেরা পড়ে। কইলা, ও কিতা দে? সামান্য দুধ আর কি, দুধ আর কি, ওরে আর এক জাত দুধ আর কি, ধরো তোমার ইন্ডিয়ান থেকে আনে তারা। হ্যাঁ। এটা তোমারে গোপনীয় সূত্রে কইছে তারা। এর লাগি তো মজা, এর লাগি আমরা আইছি কিং ব্রিজের নিচে, ও চা খাওয়ার লাগি। পরে? আলাদা একটা মজা। তুমি একলা আইছো নি? না, তুমি আইছো, আর লগে আইছো, তাই না, শোনো, পিছে নেবো না। হ্যাঁ। মশার জ্বালা। কিতা খাও? চুমুতেই চা। চুমুতেই? চা খাই। সেটিং করে আর লগে। সেট। কিতা? দেখি চাই, একটু দেখি। চেক করলাম। আমি কত বা অইছে? কত না বা? আমি দেই, আমি দেই। না, তুমি দিও না, তুমি দিও না। দিলে না, আমি দেই, আমি দেই। ইয়া একটা জনি। না, তুমি দিও না, আমি দেই। ইয়া আল্লাহ, দিলাইলায় নি। কথা চলের, ইয়া মালিক। ভিডিওটা আপনারা কন্টিনিউ করতে থাকউক্কা, ভিডিওটা দেখউক্কা। আমি এখন আর আসানটা সব সাইডে যাইরাম, ও সাইডে একটু ফিলিংস আয় বুঝি। তো সাইডে গিয়া কিলা অনুভূতি অয় আপনার লগে শেয়ার করমু। এত সুন্দর লাগছে কেন রাতের দৃশ্য। হ্যালো গাইজ, আপনারা দেখতা পাররা আসলে আমার পিছনের সাইডটা কি, পিছনের সাইডে আছে গ্রিন ব্রিজটা, আর ও সাইডে আপনার ব্রিজটা আছে, আর এরপরে ও সাইডে আপনার আছে আমজাদ আলীর ঘড়ি আর কি। আর ও যে ঘড়ি যেটা, ওটা আপনারা দেখা যায়। আমার ও সাইডে দেখাইরাম আর আবার যে পানি আছে, সুরমা নদী আছে, আর অপোজিট সাইডে আছে কাপল দুইজন বই রইছইন। তো মানুষ যাইরা আইরা খুবই সুন্দর লাগে আর কি, একটা অন্যরকম ফিল আয়। আর তুমি আপনে অনো বইয়া যদি দেখইন সুরমা নদীতে অনেক ফিলিংস আইবো। আর কিতা কইতাম আর কি, ওর জাস্ট অ্যামেজিং আর কি। Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah. No, I don't wanna wait. আইছইন, ও মানুষ আইছে নাকি চায়না তেনে। তো কইরা আমার চ্যানেল ওনা আইছে, তো তারা দেখুন মিয়া এগুলো জব করে যে তার লগে মাঝে ফ্রেন্ড আর কি, চায়নার ফ্রেন্ড। আগে তারা বাংলাদেশে জব করে আর কি, আমার সব পরিচিত। তো ও আর কি, আর কিচ্ছু না। তো ওখান যাই মুখে আমরা আরেক জায়গায়। হ্যালো গাইজ, আশা করি আপনারার ভিডিওটা ভালা লাগছে। আর ভালা না লাগলেও আপনারা লাইক করবা, সাবস্ক্রাইব করবা, পুরাতন নতুন যারা আছইন সবাই শেয়ার করবা। ইনশাআল্লাহ নেক্সট ব্লগো আবার দেখা অইবো। সেই পর্যন্ত সবাই ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।